ఇలాంటివి మరిన్ని బిజినెస్ ఐడియాస్ కోసం లైక్ చేసి సబ్స్క్రైబ్ చేయండి. బిజీ జీవనశైలిలో చాలామందికి కార్ వాష్కు సమయం ఉండదు. కానీ వారు కార్లు శుభ్రంగా ఉండాలని కోరుకుంటారు. మొబైల్ కార్ వాష్ అండ్ డీటైలింగ్ సర్వీస్ ప్రారంభించండి. కస్టమర్ల ఇంటి వద్ద లేదా ఆఫీసులోకి వెళ్లి క్లీనింగ్ నుండి డీటైలింగ్ వరకు చూసుకుంటారు. తక్కువ ఖర్చు, కస్టమర్లకు చాలా సౌకర్యవంతమైనది మరియు బిజీ షెడ్యూళ్లకు పర్ఫెక్ట్. మీకు కావలసింది కొన్ని క్లీనింగ్ సప్లైలు, సోషల్ మీడియా ప్రకటనలు మరియు మీ శ్రమే. చిన్నది ప్రారంభించండి, పెద్దది చేయండి. ఈ బిజినెస్ ప్రారంభించడానికి పూర్తి వివరాలు కావాలా? కింద కామెంట్ చేయండి.